공개되지 않은 부분을 여러분께 또 들려드릴 텐데요. 지난해 11월 15일 통화 내용이고 조국 전 장관 사건 관련해서 그 부분을 쭉 한 5분 좀 넘는 분량의 통화 내용인데 이것도 저희가 지금 들려드리려고 합니다. 자, 이 내용도 좀 충격적인데요. 조국 전 장관 관련 수사에 대한 김건희 씨의 육성 지금부터 함께 들어보시겠습니다. 하여튼 우리 동생 우리 좀 도와줘. 뭐가 됐든지. 그래요. 내가 응? 뭐라도 도와드릴게요, 누나. 그러니까 양쪽 줄을 서 그냥 어디가 될지 모르잖아. 예, 예. 그러니까 양다리를 걸쳐 그냥. 어? 그거밖에 더 있어? 누나 지금 간호사라도 그런 것도 그 짓을 못 하잖아, 우리는. 그래도 뭐 양다리 걸쳐야지 어떻게. 초심님은 초심님대로 또 하고 예. 우리 쪽은 우리 쪽대로 하면서 나랑 인연이 있으니까 그냥 어떻게 예. 알다 보니까 아는 누나였더라 음. 하면서 하면 되지. 그래, 누나. 예. 그래야지 뭐 거기 뭐 한 편만 들 필요 없잖아. 그렇죠. 예. 혹시 뭐 세상이 어떻게 바뀔 줄 알아. 그렇죠. 그렇지. 그렇죠. 사실 권력이란 게 무섭거든. 당연하죠. 무서워. 그래서 조심해야 돼. 예. 한 번 잘못 가면은 그냥 아니 초심님이면 뭐 나이가 많지만 뭐 자기 어떡할 거야. 그렇지. 그거 생각해야지. 얼마나. 빛을 잃으면 안 돼. 예. 지금 김어준도 옛날 같지 않잖아 이제. 김어준 총수. 음. 누나 김어준 총수 옛날에 우리하고 총장님하고 사이 좋을 때 김어준 뭐 주진우 본 적 없어, 누나? 안 친해? 아니 본 적도 있죠. 왜 없어요. 그때는 우리는 그때는 우리가 좌파였잖아. 좌파의 선봉장이었잖아. 문재인, 윤석열 몰라? 그렇지, 알지. 응. 음. 근데 다 우리 응원했잖아. 우리 진짜 목숨 걸고 진짜 박근혜 그 수사하고 했는데. 근데 뭐 지금은 또 이제 우리가 또 조국 수사했다고. 그런데 이제 조국 수사를 이렇게 크게 펼칠 게 아닌데 이제 너무 조국 수사를 너무 많이 이렇게 공격을 했지 검찰을. 그래서 검찰하고 이렇게 싸움이 된 거지. 예. 그러니까 윤석열이 결국 이렇게 대통령 후보까지 만들었지. 못하라 그러냐고. 그냥 빨리 하고 빨리 지나가면 그냥 조국 사건도 이렇게 크게 안 퍼지거든. 예. 너무 퍼지고 이제 유튜브들이 돈 벌려고 조국 사건이 이게 워낙에 재미있었잖아요. 예. 그때 유튜버들이 돈 번 거거든. 그렇죠. 그 이걸 너무 키웠다고. 파이를 키웠지. 예. 이거를. 근데 이게 다 사실 이게 다 자본주의 메커니즘인데. 예. 그러니까 대통령한테는 굉장히 안 좋게 된 거지. 대통령은 그냥 빨리 하고 빨리 끝났으면 좋았지. 근데 그걸 너무. 기억나요? 아유 그럼 빨리 끝났는데 계속 키워가지고 유튜브나 이런 데서 그냥 유심히 이런 데서가 계속 자기 존재감 높이려고 계속 키워가지고. 사실은 조국의 적은 민주당이야. 보수의 적은 보수고. 예. 이거 내가 나중에 얘기해줄게. 우리 동생은 이제 그 유튜브 쪽에서만 이제 해서 그것만 보는 거지. 이게 정치 깊숙이 들어가면 항상 자기의 적은 그 안에 있어. 지금 윤석열의 적은 민주당이 아니야. 네. 이 보수 내부지. 그리고 조국의 적도 이거 이제 믿거나 말거나 하는데 조국의 진짜 적은 유시민이야. 유시민이 너무 키웠다고. 제가 가만히 있었으면 조국 그냥 정경심도 그냥 좀 가만히 있고 좀 이렇게 그냥 이렇게 구속 안 되고 좀 이렇게 넘어갈 수 있었거든. 네. 그 조용히만 좀 넘어가면 그렇게 하려고 했는데 그렇게 해도 충분히 할 걸. 너무 키웠지. 김어준하고 뭐 너무 방송에서 너무 상대방을 이제 적대시해야지 이제 이게 프로그램 보는 사람도 많고 이제 이렇게 되니까 이제 그렇게 된 건데. 그러니까 유튜버들 너무 많이 키운 거야. 근데 그때 장사가 제일 잘 됐지. 슈퍼챗도 제일 많이 나오고. 그렇죠. 예. 그러다 이게 자본주의 논리라고. 그러니까 조국이 어쩌면 좀 불쌍한 거지. 네. 근데 지금 조국 세력이 너무 많이 떨어졌잖아. 그때만 해도 뭐 거의 뭐 그렇죠. 조국 세력이 있었는데 이제 그런 게 없지 이제. 예. 그러니까 다 안 된 거지 뭐. 아니 뭐 우리가 무슨 뭐 서울지검장 갈 때도 몇 단계 뛰고 가고 총장 갈 때도 몇 단계 뛰고 갔는데 세상에 총장 되고 대통령 후보 될지 뭐 꿈이나 상상했겠어?
그렇죠. 생각해봐. 누가 꿈의 상상을 해. 우린 빨리 나와서 빨리 그냥 편하게 살고 싶었지. 너무 힘들어서. 네. 대통령 후보가 될 줄 누가 상상했어? 이걸 누가 키워준 거야? 문재인 정권이 키워준 거야. 보수가 키워줬겠어. 보수는 자기네가 해먹고 싶지? 네. 그러니까 이 정치라고 하는 거는 그래서 항상 자기 편에 적이 있다는 걸 알아야 돼. 누나도 많이 느끼죠, 요새 좀. 느낀 게 나는 옛날부터 알았어. 우리가 아, 특검했잖아. 박근혜, 최순실 특검했잖아. 예. 그때도 박근혜를 탄핵시킨 거는 보수야. 진보가 아니라. 그러니까 바보 같은 것들이 진보 문재인이 탄핵시켰다 생각하는데 그게 아니야. 보수 내에서 탄핵시킨 거야. 그쵸. 예. 네, 저희가 예. 어제 스트레이트에 방송된 그 부분 포함해서 그 전체 내용 좀 들어봤는데요. 좀 글쎄요. 정치에 대해서 정말 잘하는 그런 느낌이 드는 김건희 씨의 목소리 들을 수 있었고, 네. 또 조국 전 장관 수사에 대해서도 이렇게 좀 보고 있었고 이렇게 생각했었구나 하는 예. 생각도 들고, 자, 오마이뉴스에도 이 저희가 들려드린 이 음성 파일 전문이 오늘 아침 기사대에 실려 있습니다. 오마이뉴스 홈페이지 오시면요, 이 전문을 보실 수가 있고요. 오마이뉴스는 이제 국민의 알 권리를 위해서 MBC 스트레이트가 어제 다 방송하지 못한 부분까지 포함해서 파일 전체를 공개하고 있습니다. 이 음성 파일은 서울의 소리에서 제공받았고요. 저희가 함께 이렇게 여러분께 다 들려드리고 있으니까요. 이따 또 VOD도 올라오면은 계속 봐주시면 고맙겠습니다. 자, 이 관련해서 조국 전 장관이 또 입장을 페이스북에 올렸어요. 그걸 제가 잠시 또 소개를 해드리도록 하겠습니다. 그러니까 어제 이제 방송에서 못 봤던 그 부분들이 공개가 되면서 알려지게 됐는데, 거기에 대한 조국 전 장관의 입장 이렇게 돼 있습니다. 조국 수사를 크게 펼칠 것이 아니었고 구속 수사를 할 것도 아니었는데 유시민, 김어준 유튜버들이 검찰을 공격해서 다른 말로 하면 검찰 조직을 보호하기 위하여 이렇게 크게 했고 구속 수사로 바꿨다는 거다. 조국 전 장관이 이렇게 분석을 했고요. 네. 그리고 여러 가지 또 구체적으로 지적을 했는데요. 첫 번째, 김건희 씨는 수사의 방향 전환에 대해 최소한 알고 있었고 관여했을 가능성이 있다. 두 번째, 윤석열 검찰은 법적 판단이 아니라 정치적 판단으로 구속 수사와 수사 확대를 결정했다. 그러니까 시쳇말로 하면 괘씸죄가 더해져서 세게 했다는 것이다. 조국은 불쌍하다. 이런 말은 이러한 배경을 인정한 말이다. 이렇게 얘기를 했습니다. 세 번째, 실제 유시민, 김어준 유튜버들의 비판 때문에 수사의 방향 전환을 한 것인지 김 씨가 말하지 않는 다른 이유, 예컨대 신동아가 보도했던 대호 프로젝트가 있는지는 추후 더 검증되어야 한다. 이렇게 얘기를 했습니다. 그러니까 사실 조국 전 장관이 이런 얘기를 또 앞에 덧붙였어요. 도사들과 얘기하는 걸 좋아하는 영적인 사람으로 특정 언론에 대해 내가 정권을 잡으면 무사하지 못할 것이며 자신은 안희정 편이라고 말한 김건희 씨가 조국 수사에 대해 말했다. MBC에서 보도하지 않는 부분 서울의 소리와 오마이뉴스가 공개했다. 당사자로 말하지 않을 수 없다라면서 이렇게 쭉 얘기를 했는데, 참 이 조국 전 장관 수사 이 부분 구속 수사할 것도 아니었고 크게 펼칠 것도 아니었다라는 이런 부분들, 그럼 정말 어떤 의도에 의해서 이렇게 수사한 거라고 볼 수밖에 없는 거잖아요. 예, 뭐 지금 김건희 씨가 이명수 기자한테 본인들의 잘못에 대해서 거짓말도 하고 변명도 하는 연장선상에서 네. 이 해명을 드려야 됩니다. 그럼에도 불구하고 굉장히 중요한 이야기가 드러난 거죠. 네. 어쨌든 윤석열 씨 이렇게 정치에 잘 알고 정치를 주도하고 선거운동 본부장 최순실보다 더한 역할을 했는데 검찰 때도 개입했을 가능성이 있는 거죠. 서로 이야기한 것 같은 느낌이 들지 않나요? 네. 그 전 과정에 대해서 분명한 건 큰일이 아닌데 일이 커졌다. 네. 누가 키웠습니까? 아니 수사 자체를 못하게 했습니까? 당시에 조국 전 장관도 수사를 해라 그랬잖아요. 네. 근데 인사청문회 날 조사도 없이 갑자기 정경심 교수를 기소한 게 윤석열 검찰 아닙니까? 공소시효 끝난다고.
대대적인 압수색을 시작하고 네. 공소시효 나중에 확인하면 공소시효 남아 있는데 그런 짓을 한 거 아닙니까? 예. 그러니까 그 시절로 돌아가 보면 일부 유튜브 지금 계속 자기들은 원래 크게 하려고 하는 게 아닌데 유튜브와 유시민과 민주당과 문재인 정권과 김어준과 이렇게 계속 나오잖아요. 탓을 하잖아요. 네. 그래서 커졌다. 아니 여러분 검찰 수사라는 게 자 오마이TV를 검찰이 수사를 했다. 네. 그래서 오마이 독자들이 막 반발했다. 오마이TV가 잘못한 게 이만큼 있었다 쳐요. 오마이TV 독자들이 반발했다고 이만큼 티끌만한 잘못을 태산으로 만들면 됩니까? 아하. 저는 벌써 이게 굉장히 중요한 자백입니다. 네. 그래서 윤석열 씨랑 둘이 이야기식 하기 높잖아요. 그래서 조국 전 장관이 또 페이스북에 글을 올렸는데요. 이 녹취 지금 저희가 보여드린 그 부분 캡처해서 좀 올리면서 한마디를 적었어요. 수사 지휘자 김건희라고 적었습니다. 예, 아니 저도 그래 느껴집니다. 그러니까 자 정말 중요한 저는 어제 방송에서 핵심이 이거라고 생각했어요. 네. 다른 핵심도 많았지만 어제 저도 방송 끝나자마자 긴급 유튜브 전화도 출연하고 그랬었는데 저도 이 부분을 계속 많이 짚었습니다. 아주 중인 기대에 못 미쳐서 네. 화끈하게 그 사람 비리가 막 드러나서 국민은 개돼지야 이런 말도 했다고 합니다. 추정인데 나중에 안 나오면 그것도 나오겠죠. 네. 국민은 바보나 개돼지라는 식으로 표현한 부분이 있을 거 아니에요. 선거에도 보면 일반 국민은 바보란 발언이 있으니까 네. 뉴스버스도 일부 보도를 했죠. 자 이런 이야기를 기대했던 분들 입장에서 실망스럽죠. 하지만 어제 공개된 것만 해도 지금 이제 녹취록 빼고도요. 네. 어제도 크게 될 일이 아닌데 이렇게 나와요. 아니 큰 일이 아니었다면서요. 근데 100군데 가까이 압수수색을 하고 몇 달 동안 한국 사회를 마비시켜요. 거기서 자백이 드러난 거라니까요. 네. 정치 검찰 집단이 조국을 희생양 삼아서 검찰 개혁도 좌절시키고 문재인도 타격을 주고 네. 그 다음에 이른바 대우 프로젝트 아하. 처음부터 대통령을 꿈꾸지 않았다 하더라도 어느 시점 또 내가 지지로 올라가네 인지도가 올라가네 내가 민주당 후보가 될 수도 있었는데 이렇게 하면 국민의힘 후보가 될 수도 있겠네 네. 이런 마음 품었을 가능성이 매우 높은 거죠. 그렇다면 이왕 시작한 수사 비판도 많이 받는데 그래 끝장을 봐버리자. 왜? 여기서 만약에 조 교수 집안에 대해 수사를 했는데 침소봉대가 안 되고 태산명동 세일필로 끝나면 어떻게 됩니까? 역풍이 있죠. 엄청난 역풍을 네. 받죠. 그래서 별건의 별건 압수수색의 압수수색을 거듭하고 그걸 언론에 열려놔서 정치검찰의 여론몰이 마녀사냥을 하게 된 겁니다. 선호가 완전히 다릅니다. 유튜브하고 유시민과 민주당이 비판하니까 갑자기 조국 수사 커졌다? 누가 비판하니까 수사 커졌다는 것도 너무나 황당한 권력 남용을 자처한 거잖아요. 여러분 정말 저는 아까 보니 제가 쭉 댓글 읽어보니까 보수적인 분도 많이 들어와 계시던데 여러분 이건 같이 비판해 주셔야 됩니다. 누군가 수사를 비판하니까 수사가 갑자기 엄청나게 커졌다? 수사가 이러면 됩니까? 그럼 왔다 갔다 하면서 여론 보고 온 누가 가족이 보도한다 그러고 보통 가족 중 한 명이 수사 받으면 온 가족 나서서 네. 억울해요 살려주세요 막 그러잖아요. 그래서 막 언론에 실리고 그러잖아요. 청와대 청원도 올리고. 그럼 검찰은 그 집안 다 박살내버려야 되겠네. 앞으로 지금 그런 식이잖아요. 네. 우리 수사를 비난하면 큰 소리 쳐서 반대하면 이렇게 된다고 이야기한 거잖아. 그래서도 안 되는 짓을 한 거고. 네. 두 번째 이것도 사실은 안 맞습니다. 자 이러면 유시민 당시에 민주당에 대해서 제가 아직 생생한 태도가 납니다. 조국 장관 사건에 대해서 이게 어쨌든 진보적으로 알려졌던 엘리트 부부의 자식 키우는 거 관련해서 민중들이 실망이 있었던 건 사실이잖아요. 네. 그게 불법이냐 비리냐를 떠나가지고 논란이 있었던 건 사실이라서 민주당은 굉장히 처음에 소극적이었잖아요. 그래서 오히려 촛불 집회를 대구 국민들이 서초동 일으키면서 개싸움 우리가 하겠다. 민주당은 너무 실망스럽게 개싸움 우리가 하겠다고 나선 거 아닙니까? 그래서 그랬죠? 기업국민본부도 만들어진 거. 네. 당시 기억을 하시면 민주당은 오히려 안 나섰어요. 너무. 그래서 저들 뭐냐. 이런 지적이 엄청나게 많았을 때고요. 유튜브들도 어느 유튜브들이 이유씨를 대부분 당시만 해도 보수 유튜브가 훨씬 많았고 검찰 수사가 점점 이상해지니까 네. 너무 확산되니까 별건으로 가니까 과잉하니까 예. 너무 무리수를 두니까 그때부터 비판이 많이 일었던 거죠. 물론 처음부터 조국 장관님을 너무 좋아하는 어떤 유튜브들 입장에서는 그게 지적할 수 있죠. 근데 네. 그 지적했다고 수사를 키운다? 말도 안 되고.
그래서 저희가 시민들이 외쳤던 게 검찰 개혁이었잖아요. 예. 검찰이 정말 통제되지 않는 그런 폭주하는 그런 검찰의 모습은 안 된다라고 지적을 했던 거고요. 그걸 오늘 김건희 씨가 네. 그대로 자백을 한 겁니다. 아하. 자, 비판이 많아져 일이 커지면 우리는 원래 구속시킬 사안도 아니고 네. 굉장히 중요한 겁니다, 여러분. 음. 큰 일도 아니고 조용히 넘어가려고 했는데 네. 일이 이렇게 됐다. 아하. 비판해서 유튜브들이 음. 유시민이 민주당이 김어준이 네. 그래서 문재인 정권이 아. 키웠다. 이런 표현이 나와요. 그렇게 지금 김건희 기자들이 씨는 그렇게 주장하고 있고. 속내가 여기서는 속내가 드러나 버린 거예요. 별일이 네. 아니었는데 하하. 심지어 근데 별일이 아니었던 걸 이렇게 키운 이유가 뭡니까? 그러니까 누가 비판했기 때문에 키웠다? 음. 이것만 설명이 부족하죠. 그래서 아까 조국 전 장관 얘기했듯이 대오 프로젝트가 정치에 야심이 가동된 거 들어갔고 아니냐. 그것을 네. 어떻게 할 수 있냐면요. 네. 원래 조국만 수사하려고 했다 뭐 이런 식으로 이야기 계속했었잖아요. 네. 윤석열 진영에서. 근데 뒤에 보면 어떻게 되죠? 조국 뭐 대통령을 위해서 조국을 수사했다 이런 식으로 지금 이야기 흘리고 있잖아요. 네. 그게 아니라는 건 아. 바로 알려집니다. 조국 수사를 엄청나게 과잉한 다음에 네. 느닷없이 탈원전을 수사를 들어갑니다. 네. 울산에서 김기현의 토착비리와 관련된 사건에 수사를 들어갑니다. 선거 기밀 썼다고. 유재수와 관련해서 엄청난 수사에 들어갑니다. 네. 그리고 그 공소장에 보면 문재인 이름을 정식으로 여러 번 써놓습니다. 아. 청와대를 계속 압수하려고. 예. 그럼 뭘 의미하는 거죠? 하. 조국으로 재미를 본 다음에 청와대로. 인지도와 지도가 올라가니까 아 이러면 내가 대선 후보가 되겠네. 네. 그럼 문재인을 더 치자라고 마음을 먹은 겁니다. 아하. 지금 뭐 일부 문제 자기가 문파라고 가면서 윤석열이 문재인을 보호했다라고 뭐 나는 윤석열 찍겠다는 사람들 정말 한심하고 어리석은 사람들입니다. 자. 윤석열 어떤 짓을 했는지 봐야죠. 자, 조국 전 장관의 이 발언에 대해서 페이스북 메시지에서 저희가 또 얘기해보고 김건희 씨 이 음성에 대해서 육성에 대해서도 말씀을 나눠봤는데요. 추미애 전 장관도 입장을 남기는 네. 그런 상황이었고 사실 지금 보면 조국 전 장관 입장에서는 지금 계속해서 진실이 드러나고 있는 상황에 대해 아마 뭐 본인으로서 여러 가지 생각할 것 같고 페이스북 글을 통해서도 너무 억울하실 것 같아요. 이제 이게 진상이 이제 드러난 거잖아요. 네, 자, 핵심 이겁니다. 다시 한번 여러분. 조용히 넘어갈 일이었다. 네, 크게 될 일이 아니었다. 음, 구속시킬 일도 아니었다. 근데 자꾸 비판하니까 네, 유튜브들이 일부 유튜브들이 상업적으로 비판하는 데도 있겠죠. 키운 데도 있겠죠. 근데 그것 때문에 티끌을 태산으로 만들어요? 아. 이게 지금 정당한 이야기가 아니잖아요. 그렇죠. 저는 매우 중요한 부분이 이게 제일 중요한. 윤석열 김건희가 깊숙이 네. 정치뿐만 아니라 검찰을 사용해도 개입했을 거라는 추정도 가능한 대목일 뿐만 아니라 네. 윤석열의 검찰권 남용이 그대로 다 인정이 돼버린 겁니다. 최소한 최소한 100번 1000번 양보해도 기분 나쁘니까 쳐버렸다는 거잖아요. 죽여버렸다는 거잖아요. 이른바 괘씸죄가 네, 적용이 돼 그래서- 있는 모습. 이게 그 김건희 씨 전에도 육성으로 드러나는 그 전에도 거죠. 윤석열 집단의 그런 수사 관행이 유명했습니다. 신정아 씨 자서전에 그런 게 나오잖아요. 너 인마 감옥에 집어넣어 버릴까 자꾸 수사 협조 안 하면. 아하. 그게 검사가 아니라 수사관이 아니라 깡패잖아요. 감정적으로. 네. 자꾸 협조 안 해? 네. 너 평생 감옥에 살게 해버릴 거야. 네. 그래서 얼마나 무서웠는지 그 소변을 네. 자기도 모르게 소변을 봤다라는 너무 아. 충격적인 고백이 나오잖아요. 예. 지금 그걸 다 자백한 거잖아요. 100번 양보해서 검찰권을 네. 감정적이고 개인적으로 남용했고 그걸 와이프랑 다 공유를 했고 그 네. 중요한 공적 이야기를 어떤 어떤 조언을 받았나 모르겠지만 뭐 무속이나 조언을 받았다는 이야기도 있고 당시에 아하. 지금 오늘 세계일보 예. 그 나오는 무속인이 검찰 네. 수사에 대해서도 조언했다. 신천지 구속시키는데 윤석열이 구속 안 시켰는 아니 압수가 안 했는데 네. 그 부분에 대해서도 본인이 그러니까요. 아, 이게 조언한 거로 나오잖아요. 지금 여러 가지로 이제 무속, 뭐 도사 이런 얘기 계속 나오기 때문에 우리 시청자분들께서도 이 부분을 지적하지 않을 수가 없을 것 같은데요. 추미애 전 법무장관, 추 전 장관도 자신의 페이스북에 글을 올렸어요. 그러니까 이 김건희 씨에 관련된 방송에 대해서 입장을 남겼는데 제가 그것도 좀 길게 좀 소개를 좀 드리도록 하겠습니다. 제목이 이렇게 되어 있습니다. 길 잃은 보수 정당을 완벽하게 접수한 김건희 씨라고 썼고요. 그다음에 첫 번째, MBC 스트레이트 시청 소감은 보수 정당이 다시 한 여인에 의해 완벽하게 접수돼
선거를 조종당하고 있다는 것이다. 둘째, 김건희 씨는 정치구단 김종인 선생마저도 먹을 것 있는 잔치판을 기웃거리는 원래 오고 싶어 했던 그렇고 그런 인물로 묘사했다. 기자에게 30분 강의에 105만 원의 거액을 건네고 정보원 역할에 1억 원을 줄 수 있다고 회유를 시도해 보기도 했다. 그러다가 결국 양다리 끈앞으로 하라며 기자의 역할을 지정해 준다. 셋째, 조국 수사에 대해서는 주어도 없이 조국 수사를 그렇게 크게 펼칠 게 아닌데 조국 수사를 너무 많이 해서 너무 많이 공격을 했다. 그래서 검찰하고 이렇게 싸움이 됐고 유튜브가 비즈니스 차원에서 키웠다라고 했는데, 그러나 윤석열 검찰총장은 자신의 결심과 승인으로 이루어진 것이라고 국회에서 명확하게 답변했던 것이다. 또 조국 후보자의 사모펀드 비리를 수사하겠다며 장관 임명을 철회하지 않으면 자신이 사표 내겠다고 대통령과 청와대를 압박하기도 했다. 언론의 실시간 수사 정보와 수사 상황을 흘리며 수사를 확대한 것도 수사를 승인 지휘한 윤석열 본인이라 할 것이다. 그래서 언론은 살아있는 권력 수사를 하는 영웅으로 정치적으로 키우는 명분으로 삼았던 것이다. 그런데 사모펀드가 무죄로 결론이 나고 보니 유튜버 탓을 대며 발을 빼는 것일 뿐이다. 참으로 영악한 여인이다. 이렇게 얘기를 했어요. 그리고 네 번째, 조국의 적은 민주당이든가 박근혜의 탄핵도 보수가 한 것이라는 김건희 씨의 논평은 주관적이고 객관적인 상황과도 맞지 않다. 윤 후보가 탄핵을 뒷받침한 칼잡이 검사였다가 이제와 보수 텃밭에서 후보가 되었으니 다분히 표를 의식한 계산된 발언이기도 하다. 윤 후보가 걸핏하면 공정과 상식을 들먹였던 것도 이번 선거를 조국의 선거로 몰고 가겠다는 김건희 씨의 배후 조종이 작용했을 것이다. 그러나 공정과 상식의 구호도 자신의 학력 위조와 신분 사기로 인해 남편의 발목을 잡고 만 것이다. 다섯째, 대한민국 최고의 공직을 노리는 배우자로서 업무상 위력에 의한 성범죄가 무엇을 의미하는지 최소한도의 주의를 요하는 수준도 갖추지 못하고 있다. 미투가 돈이 없어서 문제가 된 것이라는 언급에 이르러서는 실소를 금할 수 없다. 여섯째, 그러나 가장 큰 문제는 보수 정당의 생각과 토론을 마비시키고 봉쇄한다는 점이다. 김건희 씨는 자신이 영적이어서 도사들과도 교류하고 웬만한 무당 이상이라며 내가 정권을 잡는다고 할 정도로 자신감이 넘친다. 국민의힘에 사람이 없어서 자신이 선거를 이끌어가고 있다는 것이다. 민주주의 국가에서 정당에 국민의 혈세로 보조금을 지급하고 선거비를 보전해 주는 것은 토론과 수기를 통한 정당 민주주의를 보호하기 위함이다. 그런데 국민의힘 선거는 현대판 샤머니즘 정치에 잡혀 있다. 일곱째, 보수정당은 최순실, 박근혜, 팀킬조가 대한민국의 헌정을 문란시키고 국정농단한 이후 완벽하게 해체 절차를 거쳐야 했다. 다시 보수의 목표와 건강한 정신을 세우고 스스로의 실력을 키워서 제대로 재건했어야 했다. 그러나 간판만 바꾸고 제 식구끼리 헤쳐 모이기를 반복했을 뿐이다. 그냥 정권을 빼앗겠다는 일념에 사로잡혀 검언의 힘으로 이 큰 윤석열 후보를 꾸어와 너무 쉽게 의지해버렸다. 그러나 윤석열 후보를 커튼 뒤에서 조종하는 김건희 씨는 마구 내지르는 최순실보다 훨씬 은근하고 영악하다. 홍준표 의원의 말대로 한 번 속으면 실수고 두 번 속으면 바보고 세 번 속으면 공범이다. 민주주의는 수기 민주주의다. 수기가 없고 현대판 샤머니즘 정치에 의지하는 정치로 다시 보수 정당이 퇴행당했다. 이렇게 추미애 전 장관이 긴 글을 적었습니다. 네. 저도 읽으면서 좀 소름 끼치는 부분도 있고 100% 다 맞는 말씀이네요.